장작불이 타들어가듯 천천히 아픔은 소멸되어 갑니다. 지금은 무언가를 고치려 하지 않아도 괜찮습니다. 없애려 애쓰지 않아도 괜찮습니다. 그저 이 자리에 함께 있어주세요. 숨이 들어오고 숨이 나가는 것을 알아차립니다. 서두르지 않는 불처럼 아픔도 자기 속도로 타들어가고 있습니다. 뜨겁던 기억도 날카롭던 감정도 지금은 조금씩 부드러워집니다. 장작이 자신의 온기를 다 내어주고 재가 되어가듯 당신의 아픔도 당신을 괴롭히기 위해 머무는 것이 아닙니다. 다만 지나가기 위해 여기 잠시 머물렀을 뿐입니다. 숨을 들이쉴 때 가슴이 조금 넓어지는 것을 느껴보고 내쉴 때 몸의 무게가 아래로 내려가는 것을 느껴봅니다. 불은 억지로 끄지 않아도 스스로 사그라듭니다. 당신의 아픔도 지금 이 순간 천천히 자기 몫의 시간을 마치고 있습니다. 다닥이던 소리도 어느새 고요로 바뀌듯 마음의 소음도 조금씩 낮아지고 있습니다. 지금은 아무것도 하지 않아도 되는 시간입니다. 잘하려 하지 않아도 깊이 들어가려 하지 않아도 그저 존재하는 것만으로 충분합니다. 장작불이 타들어가듯 천천히 아픔은 소멸되어 갑니다. 그리고 그 자리에 아주 작은 따뜻함이 남습니다. 그 따뜻함을 지금 느껴도 좋고 느끼지 못해도 괜찮습니다. 이미 몸과 마음은 쉬는 법을 기억해내고 있으니까요. 이 고요 속에서 잠시 머물러 봅니다. 숨처럼 불처럼 아픔은 자연스럽게 사라져 갑니다.